무휼. 예. 무사 무휼입니다. 자 빨리요. 무사! 무휼! 무사 무휼! 할치의 실수도 없이 명을 수행할 것입니다. 아버지께서 제게 무휼을 주시며 일러주셨던 말씀을 기억하십니까? 내가 능히 혼자서 백인의 무사를 대적할 조선 제일 거민이라 라고 하셨죠. 전하의 길이 있고 이놈의 길이 있다면 무사 무휼의 길도 있는 것이옵니다. 내리라니까! 전하를 지키기 위해 태종대왕의 목을 배려했던 소신이옵니다. 결단코! 그리할 수 없사옵니다. 예. 모시겠습니다. 도련! 아니 주관!